Salnwi romwi kubung khe watwi phaima bai twi bisingo Rajakhor Agulini kwbangma amchaini lahar lampra jwngjalo kwlaikha thanglaisuk khlainai tong kosong lukurok. Abohai hwnwi no sakha CPIM ni haste tangphang eba kebengnai bodolni ojama Jitendra Chaudhary. Obo hai khe hasteo salbari romwi thakphlai watwi phaima bai hasteni dalbidal thaini logio no Rajakhor Aguli amchaini lahar lampra bo twi tolao. Abo hai kheno nok bisingo hapkha drain ni twi. Aboni bagwi lukurokno rescue khlainani bagwi samungo ongkhorkha NDRF, SDRF, AMC ni rescue team tei thwngkwrwng bodolni adangrok. Abo hai kheno CPM bodolni ojamarokbo twi lomwi jwngjalo kwlaijak lukurokno chubachu khlainani bagwi bachalaikha. Aboni yagulo Rajakhor Aguli amchaio twi lomarokno twi kok sakha CPM ni haste tangphang eba kebengnai bodolni ojama Jitendra Chaudhary. Aro kok sana thangwi CPM ni haste tangphang sakha salbrwi romwino watwi phai tongo. Phiyaba kwcharo kisa kisa khe watwi phaimani hwnwi. Aboni yagulo salnwi romwi thakphlaiya khe kubung watwi phaima bai Rajakhor Aguli amchaini lahar lampra twi tolao kwlaikha hwnwi triple engine haphangni joto phunukmungrok kosogwi thangkha hwnwi. Yaksi bodol haphangni jorao bo Rajakhor Aguli amchaio twi lomo. A jorao hwnkhe tabukni haphang dalbidal kok samani Rajakhor Aguli amchaini lukurokno a jwngjalni phiyoknai hwnwi. Tabuk hwnkhe haste haphang camping khlainani bagwi se samung pailaiya wngjak. গত দুদিনের বৃষ্টিতে আগরতলা শহরের আনাচে কানাচে প্রধান রাস্তায় যেভাবে ঢুকলো, যে এই ট্রিপল ইঞ্জিনের সরকারের সমস্ত ফানুস এতে ফেটে গেছে। যে 18-তে এসে তৎকালীন মুখ্যমন্ত্রী বললেন, আগামী বছর থেকে আর এক ফোঁটা জল দাঁড়াবে না, আমরা super smart city করে ফেলছি। কিন্তু এই গত 7 বছরে, হ্যাঁ, আগরতলা শহর যেরকমভাবে পরিকল্পনা হয়েছে, লোকসংখ্যা বেড়েছে, এতে কিছু জল জমবে, আগেও জমতো, বামফ্রন্টের সময় জমতো না তা নয়। কিন্তু তখন তারা যেরকমভাবে দোষারোপ করতেন এবং এই সরকার আসার পর যেরকমভাবে তাদের দাবি, তারা যেভাবে গলার স্বর চড়িয়ে সাফল্য অর্জনের কথা নানাভাবে flakes, poster, display board দিয়ে প্রচার করতে শুরু করলো, ঠিক তার উল্টো। আমি কথা বলছি না কেন জল জমছে, জমতেই পারে, কিন্তু এই গত দুদিন, তার আগে একদিন হঠাৎ অল্প বৃষ্টি হয়েছে, জল জমে গেল। কেন এসব? কেননা যে লোক দেখানো কিছু চকচকে তকতকে করেছে, আর বামফ্রন্ট সময়তে, সরকারের সময়তে যে সমস্ত স্ট্রাকচার করা হয়েছে, রং চং দিয়ে কিছু লাল নীল বাতি লাগিয়ে চমকানোর চেষ্টা হয়েছে, কিন্তু আসল কাজটা ওরা করতে পারেনি, করছে না। যাই হোক, এটা শুধু এই যে জনগণের যে দুর্ভোগ, এই দুর্ভোগের বর্ণনা করার জন্য বলছি না। আমি যে কারণে কথাটা বলছি যে এখনো বর্ষা, আসল বর্ষা শুরু হয়নি, জুনের শেষে নামবে, এটা প্রাক বর্ষা। প্রাক বর্ষাতে যদি এই অবস্থা হয়, আসল বর্ষায় কি হবে? এখন দেখছি বহু রাস্তায় নতুন নতুন করে ড্রেনের কাজ ধরছে, মাটি খুঁড়ে কোথাও কোথাও কাজ করার জন্য জলের এই বাঁধ নির্মাণ করা হয়েছে। কি হবে ওই এলাকার লোকগুলোর? যাই হোক, যেগুলো ধরেছে দ্রুত শেষ করা দরকার এবং তারা শত চেষ্টা করলেও এই বর্ষা নামার আগে এই জল যাওয়ার জন্য যে সমস্ত ড্রেন ব্লকড হয়ে আছে, এগুলি করতে পারবে, এটা অসম্ভব, হিউম্যানলি ইম্পসিবল। আমি বলছি না এগুলি করতে হবে, কিন্তু আমি বলবো পাম্পগুলো যেন চালু থাকে। আর যেভাবে এই ড্রেনগুলো এখন অনেক কাভার ড্রেন হয়েছে, এই গত 2 বছর আগে বিধানসভাতে প্রস্তাব আসলো, মাননীয় আদালতও একটা রায় দিল যে প্লাস্টিকের ব্যবহার, বোতল, প্লাস্টিক বোতল যত্রতত্র ফেলা, এগুলো বন্ধ করতে হবে। এগুলো নিয়ে মন্ত্রীদের বহু লম্বা চওড়া বক্তৃতা আমরা শুনেছি। তারা প্লাস্টিক মুক্ত এবং এই যে নন ডিগ্রেডেবল পদার্থ মুক্ত শহর বানাবে, স্মার্ট, অতি স্মার্ট, কিছু হয়নি এবং এগুলি করার জন্য আসল চেষ্টাও করেনি। শুধু কিছু নতুন নতুন প্রকল্প দেখিয়ে সারা ত্রিপুরা রাজ্যে যা চলছে, এখানেও সেই কমিশন বাণিজ্য হয়েছে, ভাগাভাগি হয়েছে। যাই হোক, আমি বলবো, সামনে বর্ষা শুরু হওয়ার আগে সমস্ত পাম্পগুলো সচল হোক, আর এই সমস্ত ড্রেন, উন্মুক্ত ড্রেন এবং কাভার্ড ড্রেন যেগুলো, সেখানে যে ময়লাগুলো জমে আছে, পরিষ্কার করার ব্যবস্থা করুন। অন্তত আগরতলা শহরের নাগরিকরা এতে একটু কম সময় এই দুর্ভোগ থেকে, মানে, অর্থাৎ কম সময় ভোগ করে দুর্ভোগ থেকে বাঁচবে। Abo hai kheno nugwi mankha haphang je kokno twi kok pirwi tongo, a kok jotono ulta wngwi thangkha hwnwi. Rajakhor Aguli amchaio twi lomwino mano. Haiphano tabuk hwnkhe nukjakha kisa misa watwi phaikha hwnkhe no Rajakhor Aguli o twi lomwi thangmani. Watwi mol chengdrobono se abo hai khe twi lomo hwnkhe watwi phaimani jorao hwnkhe tamo wngnai? Abono saui mankha hwnwi. Aboni bisingono kwtal khlaiwi tabukni jorao haphang dal bidal thaio drain ni samung khlairwi tongmani. Aborok watwi jorao paiwi manya. Aboni bagwi Rajakhor Agulini pump machine rokno sarogwi tonjaknani bagwi sanmung tisakha kebengnai bodolni ojama Jitendra Chaudhury. Aboni logi logi drain roknobo sap tonnani bagwi sanmung tisakha. Rajakhor Agulini simi Pranamni kokthum, Chini Khorang.